মাওলানা সাহেব, তারা আমাদের প্রিয় ছোট ছোট ছাত্রদেরকে নিয়ে আন্তর্জাতিক মাতৃভাষা দিবস উপলক্ষে শিক্ষা সফরে আসছেন এই জাফলংয়ে। এখানে এসে তাদের সঙ্গীত শুনে আমি একটু অভিভূত হই, আনন্দিত হই। আজকে তাদের পক্ষ থেকে, তাদের পরিবেশনায় আপনাদের জন্য আরও একটি সঙ্গীত বা ইসলামী গজল তারা পরিবেশন করবে। তা দেখতে থাকুন আমাদের এই সঙ্গীতটি। আসসালামু আলাইকুম। আমরা আজকে জামিয়া ইসলামিয়া লুৎফাবাদ পাটাকইন মাদ্রাসার উদ্যোগে আজকের 21শে ফেব্রুয়ারি মাতৃভাষা দিবস উপলক্ষে ছাত্রদেরকে নিয়ে আমরা শিক্ষা সফরে এসেছি। বিভিন্ন মাদ্রাসা অকল তাদেরকে পর্যবেক্ষণ করাইছি। এখন আমরা এই জাফলংয়ে চলে আসছি। এখনই আমাদের একটি সাংস্কৃতিক অনুষ্ঠান শুরু হবে। উনি আমাদের একদম আঞ্চলিক ভাষায়, আমাদের সিলেটি ভাষায় আর কি, আমিও সিলেটি ভাষায় কইলাই, আমরার সিলেটি ভাষায় তাইন আমরারে একটা উপহার দিবা। খুব ভালা লাগবো আমরা, সবার ভালা লাগবো, আমরা সুন্দর করি হুনমু। ভাইর নাম অইলো গিয়া আমাদের সবার প্রিয় হাফিজ মাওলানা খায়রুল বাশার দেলোয়ার ভাই, হাফিজ মাওলানা খায়রুল বাশার দেলোয়ার ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে আমরা সিলেটি, আমরা সিলেট লইয়া গর্ব করি। অনেক জাগা থাকি পর্যটক অকল আমরার সিলেট বেড়ানিত আইন, জাগাগুলা দেখিয়া আনন্দিত অইন। আর যারা এখনো পর্যন্ত আইতা পারছইন না, তান তানর প্রতি থাকবো আমরার সিলেটবাসীর পক্ষ থাকিয়া ইনভাইট যে আপনারা আউক্কা, আমরার সিলেটর সৌন্দর্য দেখউক্কা। আর ওটাউ উদ্দেশ্য অইলো গিয়া আমার এই সিলেটি নাশিদর। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। সুন্দর সুন্দর জাগা দেখলে মনর দুখ ফাউরি লাইবায়। সুন্দর সুন্দর জাগা দেখলে মনর দুখ ফাউরি লাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। ভোলাগঞ্জর সাদা পাথর, রাতারগুল হায় রে কি সুন্দর। ভোলাগঞ্জর সাদা পাথর, রাতারগুল হায় রে কি সুন্দর। দেখিয়া গিয়া ঘুমাইলে রাইত খুয়াফেও দেখিলাইবায়। দেখিয়া গিয়া ঘুমাইলে রাইত খুয়াফেও দেখিলাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। শাহজালাল শাহ পরান মাজার, ফুরকিত বড় বড় গজার। শাহজালাল শাহ পরান মাজার, ফুকরিত বড় বড় গজার। শান্তি বরে আয়ো ভাইসাব জিয়ারত করিয়া যাইবায়। শান্তি বরে আয়ো ভাইসাব জিয়ারত করিয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। কাপ ভরিয়া চা দিমু, হাত খরা দি ভাত খাওয়াইমু। কাপ ভরিয়া চা দিমু, হাত খরা দি ভাত খাওয়াইমু। বাড়িত গিয়াও ডেকর দিলে হাত খরার গেরান পাইবায়। বাড়িত গিয়াও ডেকর দিলে হাত খরার গেরান পাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাকাইয়া যাইবায়। বড়লেখার মাধবকুণ্ড, আখালুকির নাম তো হুনছো। বড়লেখার মাধবকুণ্ড, আখালুকির নাম তো হুনছো। জাফলঙ্গর সুন্দর পানিত ভাই ডুব একটা দিয়া যাইবায়। জাফলঙ্গর সুন্দর পানিত ভাই ডুব একটা দিয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। জৈন্তাবায়দি একবার আয়ো, লালাখাল শাপলা বিলো। জৈন্তাবায়দি একবার আয়ো, লালাখাল বা শাপলা বিলো। বাংলাদেশর লন্ডন সিলেট বুঝিয়াও মানষে নাম ফালায়। বাংলাদেশর লন্ডন সিলেট বুঝিয়াও মানষে নাম ফালায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার গোয়াইনঘাট বায়দি, পান্তুমাই আর বিছনাকান্দি। আয়ো আমরার গোয়াইনঘাট বায়দি, পান্তুমাই আর বিছনাকান্দি। থাইল্যান্ড গিয়া কিতা করতায়, আইও গোয়াইনঘাট পান্তুমাই। থাইল্যান্ড গিয়া কিতা করতায়, আইও গোয়াইনঘাট পান্তুমাই। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। হরিপুরর উতলার পারো, আজব খেলা দেখবায় আরো। হরিপুরর উতলার পারো, আজব খেলা দেখবায় আরো। মেস একটা লগে রাখিও, পানিত আগুন ধরাইবায়। মেস একটা লগে রাখিও, পানিত আগুন ধরাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। সুন্দর সুন্দর জাগা দেখলে মনর দুখ ফাউরি লাইবায়। সুন্দর সুন্দর জাগা দেখলে মনর দুখ ফাউরি লাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার সিলেট শহর, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার জৈন্তাবায়দি, কয়দিন ফাঁকাইয়া যাইবায়। আয়ো আমরার গোয়াইনঘাট বায়দি, কয়দিন ফাঁকাইয়া যাইবায়। কয়দিন ফাঁকাইয়া যাইবায়, কয়দিন ফাঁকাইয়া যাইবায়। ভালো লাগছে আপনাদের এই গজলটি, আঞ্চলিক ভাষার, সিলেটি ভাষার এই গজলটি খুব আকর্ষণীয়, খুব সুন্দর আসলে। আর আমরা কি আরো কোনো গজল শুনতে পারি আপনাদের কাছ থেকে? যে কোনোটা হতে পারে। প্রিয় দর্শক, আসলে খুব ভালো লাগতেছিল আজকের এই জাফলং সফর। ছোট ছোট তালেবে ইলিম এবং তাদের সাথে তাদের শিক্ষক সকল রয়েছেন, আলিম সকল রয়েছেন, তাদের পরিবেশনায় গজল আসলে খুব ভালো, মনোমুগ্ধকর লাগছিল। আমরা অনুরোধ করেছি দেখি তারা আমাদেরকে আরও গজল শোনায় কিনা বা শুনতে পারে কিনা। জি। একবারে সংক্ষেপে আমরার সিলেটর কিছু উলামা একরাম অকলে, প্রথম পর্ব ইটা আইছে, এখনো ইনশাল্লাহ পর্ব আরও বাকি সামনে দিয়া আইবো। সকলর নাম ঢুকানি গেছে না, যতটুকু পর্যন্ত পারা যায়। সিলেট লইয়া গর্ব করি, সিলেট আমার জন্মভূমি। সিলেট লইয়া গর্ব করি, সিলেট আমার জন্মভূমি। বুক ফুলাইয়া কইতাম পারি, আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। সিলেট লইয়া গর্ব করি, সিলেট আমার জন্মভূমি। বুক ফুলাইয়া কইতাম পারি, আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। শাহজালাল শাহ পরান আছইন সিলেটি অকলর মনো, তারা কালিমার ঝান্ডা উড়াইলা সিলেটর এই জমিনো। শাহজালাল শাহ পরান আছইন সিলেটি অকলর মনো, কালিমার ঝান্ডা উড়াইলা সিলেটর এই জমিনো। গৌর গোবিন্দর বিল্ডিং দোসাইলিলা আজান দি, দোসাইলিলা আজান দি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। আব্দুল্লাহ হরিপুরি নাম তো হকলর জানা, যার ডরে হরিপুর বায় গান বাজনা চলে না। আব্দুল্লাহ হরিপুরি নাম তো হকলর জানা, যার ডরে হরিপুর বায় গান বাজনা চলে না। একবার গিয়া আটিয়া আয়ো হরিপুর বাজারে দি, হরিপুর বাজারে দি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। সিলেট লইয়া গর্ব করি, সিলেট আমার জন্মভূমি। বুক ফুলাইয়া কইতাম পারি, আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। আমরার সিলেটর মাটি অলি উলামার ঘাটি। সংক্ষেপ করিলাম। হ্যাঁ? আরো আছে বহুতটা। কওয়াত লাগলে শেষ অইতো না। মারহাবা, মারহাবা। খায়রুল বাশার দেলোয়ার ভাইকে আমাদের জামিয়া ইসলামিয়া লুৎফাবাদ পাটাকইন মাদ্রাসার পক্ষ থেকে আন্তরিক অভিনন্দন ও শুভেচ্ছা। আপনারা বক্তব্য দিতা নি, হুজুর অকলরে? হ্যাঁ। বক্তব্য দেউক্কা কিছু। লাইভ চলের না কিতা? প্রিয় উপস্থিতি, আপনারা এতক্ষণ যাবৎ আমাদের আঞ্চলিক ভাষায় কয়েকটি সঙ্গীত শুনছিলেন। আমাদেরকে শুনাইছেন আমাদের প্রিয় হজরত মাওলানা খায়রুল বাশার দেলোয়ার ভাই। প্রিয় দর্শক, আসলে একটা জিনিস আপনারার কাছে ক্লিয়ার করতাম চাইরাম যে অনেকে হয়তো মনে করবা বেকার হুজুর অকলে সময় কাটাইরা বা এইরকম অনুষ্ঠান করিয়া তারা এই সময় কাটানির থাকিয়া হয়তো লেখাপড়াত সময় দিলে আরও বেশি এই সময়টা সাকসেস অইলো অনে। কিন্তু আসলে এই সময়টা আমরা মনে করমু লেখাপড়ার এটা একটা অংশ। কারণ বিশেষ করিয়া এই যে ছাত্র যারা আইছইন, এরা অইলো গি হিফজ বিভাগর ছাত্র অকল। হিফজ বিভাগর ছাত্র সারাটা বৎসর প্রায় একটা বন্দি জীবন কাটায়। তারা পুরা রুটিনর ভিতরে অইলো গিয়া চলাফিরা করা লাগে, যার কারণে বাড়িত যাওয়ার যে টাইমটা, অউ টাইমটাও তারা সবসময় মানে কামো লাগাইতো পারে না। বাড়িত যাওয়ার তারার শখ পুরা অয় না। একদিনর লাগি বাড়িত যায় বৃহস্পতিবারে বিকালে, আবার কেউ কেউ আছে দূরই থাকলে শুক্রবারে বিকালে আবার পথ দেওয়া লাগে। তে এখন এই কারণে তারা এই বন্দিত্ব জীবন থাকি একটু সময় লাগি কমপক্ষে তারারে ফুরসত দেওয়ার লাগিয়া, তারারে মুক্তি দেওয়ার লাগিয়া, মনটারে ফ্রেশ করার লাগিয়া আমরা এই বন্দর দিনও, আমরার বর্তমানে আজকে অইলো গিয়া ভাষা দিবস, 21শে ফেব্রুয়ারি। এই হিসাবে এই দিনটা সরকারি বন্ধ হিসাবে আমরা এই দিনটা ছাত্রইন্তর মনটারে খুশি করার লাগিয়া, ফ্রেশ করার লাগিয়া আমরা এই দিনটারে কাজো লাগাইরাম। এর লাগিয়া জামিয়া ইসলামিয়া লুৎফাবাদর এই উদ্যোগ আপনারা ভুল বুঝবা না। আসলে এটা পুরাপুরি একটা ইসলামপন্থী একটা বিষয়, যেটা একবারে শুদ্ধ বিষয়, এটার মধ্যে কোনো সাংঘর্ষিকতা নাই। আর আমরাও যতটুকু সম্ভব আমরা এই সফরটারে, পুরা সফরটারে আমরা চেষ্টা করিয়ার ইসলামর আঙ্গিকে রাখার, যাতে ইসলাম বিরোধী কোনো কর্মকাণ্ড আমরার মাধ্যমে না ঘটে, এটা আমরা পুরাপুরি চেষ্টা করিয়ার। আর আপনারাও সবর কাছে এই অনুরোধ, মাদ্রাসাটার পরিচিতির লাগিয়া আমরা এই উদ্যোগ, যাতে একটা মাদ্রাসায় কি পরিমাণ দিনর প্রতি খেদমত করের, ইটা পুরা বাংলাদেশে জানুক, প্রত্যেক জাগায় জাগায় মানষে জানুক। আর এই কারণেও আমরা অইলো গিয়া এই আনুষ্ঠানিকতা। আর আপনারা মিডিয়ার মাধ্যমে যারা আমরার এই দাওয়াতটারে, মাদ্রাসার দাওয়াতটারে পুরা বাংলাদেশো বা দেশর বাইরা পৌঁছাইয়া দেওয়ার চেষ্টা কররা, সবর প্রতি আমরা কৃতজ্ঞ। জাজাকাল্লাহ, আল্লাহ তাআলা আপনারারে উত্তম প্রতিদান দান করুক্কা, আপনারা এই উত্তম কাজ করার লাগিয়া। আমিন। আর আমরার মাদ্রাসার লাগি সবে দোয়া করবা, যাতে মাদ্রাসায় যেভাবে দিনর খেদমত করিয়া যার, সামনে দিয়া আরো বেশি বেশি করিয়া করার তৌফিক পাইতা, দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। আপনে পরিচালনা করলে। আপনে কউক্কা, আমি তো হুজুরর নামও জানি না, কোনটা না। শুরু নি। প্রিয় উপস্থিতি, আজকে আমাদের জামিয়া ইসলামিয়া লুৎফাবাদ পাটাকইন মাদ্রাসার শিক্ষা সফর নিয়ে আমাদেরকে কিছু বলবেন আমাদের মাদ্রাসার সহকারী শিক্ষা সচিব হযরত মাওলানা মুফতি তাইদুল ইসলাম দামাত বারকাতুহুমুল আলিয়া। الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، أما بعد. قال تبارك وتعالى، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، قل سيروا في الأرض. صدق الله العلي العظيم. প্রিয় উপস্থিতি, শ্রোতামণ্ডলী, আমরা জামেয়া ইসলামিয়া লুৎফাবাদ মাদ্রাসা থেকে জাফলংয়ের উদ্দেশ্যে শিক্ষা সফরের জন্য এসেছি। আমরা জানি আজ আমাদের 21শে ফেব্রুয়ারি, আমরা আল্লাহ তাআলার কুদরতের নিদর্শনগুলা দেখার জন্য এখানে এসেছি। আমাদের পূর্ব থেকে নিয়ে দক্ষিণ পার্শ্ব ভারতের মেঘালয় রাজ্য অবস্থিত এবং অত্যন্ত সুন্দর জলপ্রপাত রয়েছে এখানে এবং নদী নালা খুব সুন্দর দেখতে, আল্লাহ তাআলার কুদরতের নিদর্শন। আমরা আমাদের ছাত্র ভাইদেরকে নিয়ে এখানে এসেছি, যারা দীর্ঘদিন পড়ালেখা করে তাদের মধ্যে এক ধরনের অতুক্তি চলে এসেছিল। আজকে এসে আমরা তাদেরকে আনন্দ দেওয়ার জন্য এখানে এসেছি। পথিমধ্যে আমরা বিভিন্ন মাদ্রাসায় সফর করেছি এবং তাদের অবস্থাগুলো আমরা পর্যবেক্ষণ করেছি। আলহামদুলিল্লাহ, আমরা এই মুহূর্তে আমাদের অনুষ্ঠান শেষ করব। আমরা ধন্যবাদ জানাই সত্যের সন্ধান ইউটিউব চ্যানেলকে, যিনি আমাদেরকে সময় দিয়ে সহযোগিতা করেছেন এবং আমাদেরকে অত্যন্ত মর্যাদার চোখে ওনারা দেখেছেন এবং ওনাদের মূল্যবান সময় আমাদের জন্য ব্যয় করেছেন। এজন্য আমরা ওনাদেরকে ধন্যবাদ জানাই। ধন্যবাদ জানাই শ্রোতামণ্ডলীদেরকে, যারা দীর্ঘক্ষণ অপেক্ষা করে আমাদের অনুষ্ঠান দেখছিলেন। সবাইকে আল্লাহ রব্বুল আলামিন জাজায়ে খায়ের দান করুন। আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রব্বিল আলামিন।